आसाम के चाय थाईलैंड में 3000 পয়সা কেজি আর আসাম में बागान में काम करा মানুষকে হাজিরা হলো 240 টাকা। দেশ স্বাধীন হোৱা হলো 78 বছর, আসাম में হা হলো হান্দের 300 বছর, फिर भी করেলে হান্দেরকে ব্রিটিশ রকম শাসন। বছর বছর ধরে অসম সরকার হান্দের জন্য নির্যাতন চলায় है। আজকে হান্দের মাটি মিয়াদি নাই है, হান্দের জনজাতিকরণ নাই है। হান্দের মা बाबा के बागान में বছর বছর काम करके हाजरा ये 240 240 হয়ে है। কাহে हमने কি আজিও কি ব্রিটিশ के অধীন में আহে নেকি? हमने কোনো অধিকার নাকি নেকি? একটা বাত বলে খুঁজি মই মোর কাকা কি আয়ব বা মোর ভাই বহিনকে নিউ জেনারেশনকে একটা বাত বলে খুঁজি। Recent coming song Lok Sabha vote, इस बार তুমি কাকে ভোট দেবে, কাকে সমৰ্থন কৰে, এটা মই নাই জানি, কিন্তু हमने একটা উন্নয়ন লাগে, हमने মাটি ম্যাদীকরণ লাগে, हमने চায় জাতিকরণ লাগে আর हमने माई बाप के बागान के হাজরা বাঢ়েক লাগে। এই তিনটা কাম কৰে লাগে। যদি বাগান কে লাইন যদি কোনোবা মন্ত্ৰী এমএলএ যদি ভোট মাঙে আছে ন, তো তেনেহ'লে ফাৰ্ষ্ট টাইম দলিল মে চাইন কৰাই ল'বে, কাৰণ স্বাৰ্থ পূৰণ হ'লে চবে ভুলাই যায়। বছৰ বছৰ ধৰে এনেকৈ অসম চৰকাৰ নিৰ্যাতন চলায়ে আহে আৰু ইছবাৰো থাকিবলৈ কোনো গেৰেণ্টি আহে। এই তিনটা কাম যদি নাই হয় ন, हमने নেক্সট জেনেৰেশ্যনৰ ন জিন্দগি ধ্বংস হৈ যাবে, চিধা কথা।